You know what I love when it comes to doing stuff like this and, you know, also doing the music stuff, Navi, is that, man, you get to really find out, you know, now that I'm on this side of the fence, right? When I'm the one making the content, again, you really get to find out, you know, all the negative Nancys in the fandom. You really get to find out all the stuff that they watch that they get negative on. Again, Lord forbid they never watch these things. You know what I'm saying? Like, again, like, so far in the comeback, like for this whole comeback so far, the only dislike I've gotten is pretty much like the MV and the, you know, special performance for the anti stuff. Like that's pretty much it. That's all they ever watch. That's all they ever wait and lie in the bushes to, you know, bother content creators on. Like again, it's hilarious how you see how simple-minded they are. You know what I'm saying? Like again, man, that's what separates, you know, us to them. You know what I'm saying? Like again, like. Wow. Just again, it makes me laugh. Again, you know, people always have the option of just not watching the videos at all. Like, again, the option is always there. You know, I don't feel like people are just. There's nothing up here. Alrighty, episode 18. Yeah, but I think she did just fine, huh? Yeah, shout out marketing team. Yeah, shout out marketing team. Yeah, pretty good. Yeah, 며칠 전에 염색을 하고 탈색을 하고 지금 오늘 핑크 샴푸로 머리를 감고 핑크 머니가 돼서 나왔습니다. 좋아. Again, my girl supporting her concept of yeah, whatever you want me to be, I guess. 머리 없네. 어떻게 이제 릴리까지 찍고 다시 흑발로 덮기로 했어요. 진짜? 아니죠? Trying to give a manager a freaking heart attack, man. God bless her, bro. God bless. 나 눈도 안 깜빡이는 거 보이니? 액션. 지금 정도 속도면 괜찮아요. 그렇게 두 걸음 정도 왔다가 다시 뒤로 갔다가 웃으면 돼. 다시 가볼게요. 액션. 좋아요. 좋아. 우이. 우이. 대기실 셀프캠. Stop. The transitions are gonna kill me, bro. 어때요? 아, 두피가 너무 아팠어요. 이렇게 예쁘기가 너무 아파가지고 아 상상 아픔? 네 상상하는데 네. 아무튼 저는 피스를 이용해서 이렇게 멋쟁이 느낌을 내봤답니다. 이번에는 원래 저희 자켓이 개인이랑 단체만 있었는데 이번엔 유닛도 있대요. 그래서 둘둘 케미를 좋아하시는 분들이 또 좋아할 사진들이 많이 나오지 않을까 생각합니다. 은하 언니 나랑 유닛 할 준비 되었지? 왜 안 됐지? 예쁘게 나오는데? 얼굴이 나? 응, 멀리서 있을 때 예뻤어. See, back in the day, we used to have options. Now we don't. All three is all we got. The rotation can only go so much.
이런 컷 찍으면 안 돼요. 그니까 내가 기다렸던 건 그런 컷인데 그걸 못하면 일단 가서 멋진 척 해야 되는데 그걸 못하면 무슨 의미니? 비하인드에서 언니의 한을 풀어. 알겠지? 알겠어. 유니 때 만나요. 나는 지금 순백의 드레스지만 착하지 않다는 이유에 그을렸거든요. 이렇게. 못된. 이거 스타일리스트 팀에서 직접 라이터로 그을리셨대. 그렇게 좀 더 친해 보이면 더 좋아요. 그래요? 그치? 아 그래? 진짜 배지 라이터 지금 정도 좋아요. 좋아 좋아. Already best of friends. 카메라를 두 개나 갖고 왔어요. 신비가 카메라 하나 챙겨라고 했거든요. 어? 맞아, 드디어 갖고 왔어 카메라. 여기 한번 볼게요. 예쁘게 나온다. 저기 봐. 응, 좋아. 어? 언니 곧 끝이네. 어, 나 그 캔을 갖고 왔어, 그래서. 이걸로 찍어줄게. 이거 어떻게 찍는지 아직 잘 숙지하지 못했지만. 어? 예쁘다. 이쪽으로 가봐. 어? 눈을 안 떴어. 예쁘지 이거? 응. 김혜원 씨 다시 여기 있어봐. 좋아. Network 98 God, my little sisters. That is crazy to think about these ladies. Oh my god. 네, 무슨 그대로네요. 그래, 눈으로 바뀌러 갈게요. 그냥... Can't believe I'm older than you two. Peeking tube. What life do I live, man? 약간의 스타일링 변화를 주어봤습니다. 신비 씨도 스타일링 변화를 주셨죠? 신비 씨는 지금 뭘 하셨냐면요. 아. 어? 멋진데? 아무튼 신비씨는 무슨 변화를 주셨냐면요, 워머를 했습니다. 엄지씨는 무슨 변화를 줄지 아주 기대가 되는데요. 두구두구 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 두구두구. 의상이 완전 그대로는 아니고 뭐가 추가됐어요. 멋있나요? 약간 품격 있죠? 약간 집에서 되게 신경 써서 입고 다니는 가운 느낌. 좋아. 100분의 100 확률로 좋아할 수밖에 없는 아이템이라고 생각을 하지만 다행히 많이 간지럽진 않아요. 되게 간지러울 줄 알았는데 아마 나비들의 마음이 간지럽겠죠? 메네스. We pay the editor extra today. All right. Someone got paid. 멋있어. Told you we hired the best out here, man. BPM, baby. What's up? One 번쯤 꼭 해보고 싶었던 컨셉이에요. 약간 펑키하고
약간 락시크 같은 거를 이런 룩으로서는 꼭 해보고 싶어요. 안녕하십니까? 이제 멋쟁이 me, 멋쟁이 이거 뭐지? 멋쟁이 헝키걸로 변신한 은하입니다. 완전 귀중이다. 멋쟁이걸이 됐어요. 스모키도 했고 어머! 어? 오드아이가 됐잖아? 내 눈이 이게 무슨 일이지? 네. 절 기다리고 있는 스테이지로 걸어가 보겠습니다. 이곳인가요? 어머! 어머! 나 여기 어? CCTV가 한가득 I got no 있네요. evidence. I don't got no evidence. 어메나 huh? 안녕히 가시고요. 저희 이제 다 끝나가지고 저희가 집으로 퇴근을 해보겠습니다, 여러분. 너무 수고하셨고요. 안녕. 좋아요. Always a killer, man. 좋아. 좋아. 비비진의 가장 힙한 가족 사진. 약간 가족 사진 구독이네. 아 뒤에 배경도 약간 가족 사진 같은데? 찍힌 건 느낌이 나 좀 나오지. 근데 이거 뽑아갈 수 있다 없다? 없다. 네, 근데 약간 멋있는 가족이 될 수 있어. 프란체스카를 입는 비비지가. 하나 둘 겨울을 2월 달에 풀업으로 컴백을 하고 정말 오랜 시간 우리 나비들이 기다려줬는데 지금 봄, 여름, 가을 세 계절이 지났어요. 오래 기다려준 나비들이 정말 실망하지 않도록 저희 열심히 준비해서 나올 예정이고 나왔으니까요. 네, 많이 많이 사랑해 주셨으면 좋겠습니다. 사실 진짜 나비 못지않게 저희도 이번 컴백을 너무 기다렸거든요. 맞습니다. 그래서 이번 컴백 진짜 오랜만에 한 만큼 멋있고 뿌듯한 무대들을 정말 많이 만들고 싶은데요. 나비들이 어깨가 잔뜩 올라갈 수 있게 저희가 활동을 정말 정말 열심히 해보겠습니다. 그리고 남은 뮤비 촬영까지도 힘내서 멋진 결과물 만들 테니까 기대 많이 많이 해주세요. 와우. 아, 제가 지금 이렇게 한 바퀴를 돌아서 Again. 제가 또 관장이 되었는데 벌써스? 벌써스! 제가 벌써 반장이 됐스! 아, 그랬스? 네, 제가 벌써 반장이 됐스! 제 옷을 입은 것처럼 너무너무 편안한 이 감투 정말 잘 쓰고 제가 멋지게 애들을 잘 이끌어 보도록 하겠습니다! 네! 우리 나비들도 저에게 힘을 잔뜩 실어주시길 바랍니다! 파이팅! 그러면 지금까지 비비지였습니다! 감사합니다! 벌써 끝났스? 벌써스? Bars. 아, 획기적인 게 뭐 없을까? 아! 오케이, 오케이, 오케이. 가위바위보 느낌. 그럼 어떻게 했지? 일단 이 첫 번째 좀 귀여운 것 같아요. 나비를 가리키는. 근데 약간 그냥 이렇게 가리키는 게 아니라 이렇게 가리키는 느낌이고. 그리고 이거는 아는 느낌으로 한 건데 뭔가 보지 마세요. 약간 이런 느낌이라서 좀 애매한 것 같고. 이거는 사실 제가 이게 컨셉이
가위바위보에서 꿀밤 때리고 제가 맞고 이런 거였는데 어쩌다 보니 그냥 냅다 꿀밤을 먹여버리는 그런 프레임이 나왔습니다. 그리고 이거야. 아 이거였다. 이게 가위바위보 컨셉. 제가 좀 이게 저한테 꿀밤 맞으면 좀 아플 것 같지 않나요? 이 표정 보이시나요? 아 뭐가 있냐? 꼭 하셔도 돼요. 빨아서 하면 같이 하면 되니까. 틀렸다. 골라주시. Easy peasy, lemon squeezy. 이 모든 사진들을 사용할 수 없다는 게 아쉬울 정도로 저는 굉장히 더 잘 나왔다고 생각하고요. 저는 항상 잘해요. 안녕. 괜찮구만. Yeah, act like you've been here before, baby. 어려워. 아 이거 그냥 찍으면 괜찮은데. 그러니까 이렇게 프레임을 한다니까. 3, 2, 1. She's so tiny. 오케이. 뭐 이 정도면 색다른 것 같은데. 많이 색다른. 네. 하나 더 나옵니다. 얘가 새로우니까 얘도 좋고요. 이 토끼기도 얼굴이 귀엽게 나온 것 같아서 좋고요. 이 나비에게 하트를 날리는 것도 좋네요. 애들이 다 어떻게 했는지 모르겠는데 우리 나비들이 저와 커플 사진을 멋지게 잘 찍었으면 좋겠어요. 나비들 화이팅! 야무지게 찍어봐요. 비비비비 긴즈!